계세요? 계신가요? 계세요? 어디 계시지? 혹시 저기 오늘 저기 괜찮으세요? 혹시 오늘 주인공이신가요? 예. 예, 안녕하십니까? 안녕하십니까? 안녕하세요. 혹시 주무시고 계셨나요? 예. 쉬고 있었습니다. 혹시 집이 여기시는 분 아니시죠? 예, 아닙니다. 쉬고 계신 겁니까? 예. 예, 반갑습니다. 자기소개 한번 부탁드릴게요. 안녕하세요. SNR 본점에서 직원으로 일하고 있는 사주라고 합니다. 반갑습니다. 그럼 오늘 주인공이신데 오늘 하루 일과를 제가 좀 찍어봐도 될까요? 예, 물론입니다. 감사합니다. 그러면 한번 재미있게 한번 찍어보시죠. 사수님, 근데 여기 보니까 이거 뭐 토마토 주스 같은 건가요? 이거 뭐예요? 이게 PSB라고 저희 이제 미생물 박테리아제라고 생각하시면 되는데요. 저희가 직접 이제 배양액이랑 그런 배합해서 배양을 하고 있습니다. 여기에 직접 이렇게 배양을 하는 거예요? 예, 지금 이렇게 다 저희가 공병을 다 사가지고 일일이 500ml랑 이제 1리터짜리 판매용으로 많이 만들고 있습니다. 근데 여기 보면 저는 수족관이라고 하고 듣고 왔는데 여기 컨테이너 박스도 있고 여기 뭐 박스들 뭐 이런 비닐하우스 이렇게 돼 있는데 네. 여기 보니까 여기는 좀 어떤 곳이에요, 여기가 지금? 지금 여기가 국내에서 이제 메다카를 양식하는 업장이라고 생각하시면 됩니다. 메다카 양식장이에요, 여기가? 네, 양식도 하고 저희가 이제 일반 도매나 소매 같이 그런 식으로 납품을 많이 하고 진행을 하고 있습니다. 근데 진짜 제가 오면서 봤는데 저는 여기 그냥 뭐 이제 농사 짓는 곳인 줄 알았어요. 그런데 여기가 보니까 양식장이었네요. 네, 여기가 맞습니다. 지금 사주님의 직장인 거네요. 예, 그렇습니다. 그러면 여기 들어가서 이제 일을 시작하셔야겠네요. 예, 같이 한번 보시죠. 알겠습니다. 근데 궁금한 게 약간 예. 피부가 많이 타셨는데 이게 지금 일하다가 타신 건가요? 아니면 좀 선천적이신 건가요? 이게 추위를 많이 타서 여기 반팔을 하나 더 입고 있거든요. 반팔 하나 더 입고 계세요? 보이시나요? 와, 다 탄 거네요, 그러면. 네. 와, 반팔이, 와. 거의 이 정도면은 지금 좀 노동청에 신고해야 되는 거 아닌가요, 이거? 사장님, 근데 여기 보면 박스들의 물고기들이 담겨 있어요. 네. 이런 물고기들을 양식하시는군요. 네, 맞습니다. 요게 어떤 물고기들일까요? 얘네가 이제 메다카라고 하는 물고기인데 얘네가 처음에 일본에서 시작이 돼서 그 일반 송사리 계열의 애들이라고 생각을 해주시면 돼요. 근데 이제 얘네 같은 경우에는 이제 지금은 많은 개량종이 이제 개량이 많이 됐는데 보통은 주가 되는 건 이제 상명관상이 주가 되는 그런 친구들이고요. 그러면 여기 수세미 같은 거는 왜 넣으신 거예요? 이건 이제 얘네들이 산란을 하는 산란상인데요. 알들이 붙어 있네요. 네, 얘네는 이제 거의 초산인 애들이 붙인 알이라서 그렇게 알이 많지는 않은데 이제 나중에는 이 산란상이 알로 좀 뒤덮일 정도로 애들이 많이 알을 놓습니다. 근데 혹시 해적 출신인가요? 이거는 이제 20살 때 못 모르고 스페로라고 써가지고 잭스페로인가 해가지고. 스페라 무슨 뜻이에요? 숨을 쉬는 한 희망은 있다. 그래서 지금 아까 거기 네. 숨을 쉬는 나무가 있군요. 맞습니다. 사주님, 여기 보니까 물이 썩었어요. 물이 썩었는데 환수 빨리 해야 되는 거 아니에요? 이거는 지금 치어항입니다. 치어항이에요? 썩은 물이 아니라? 네, 썩은 물이 아니라 이제 좀 치어항에 이제 영양분이 좀 많이 있다 보니까 이제 이런 이끼나 뭐 그런 게 좀 많이 상고를 한 상태예요. 근데 지금 치어 같은 애들은 물이 완전 상하지 않는 이상은 최대한 그 수질 변화가 없게끔 해주는 게 유리합니다. 그래서 여기 보니까 치어도 있어요. 오, 엄청 많아. 여기 보시면 와. 지금 여기 들어가 있는 산란상도 원래는 다 부화가 된 건데 지금 이렇게 사이즈가 같은 시기에 나온 애들도 사이즈가 좀 천차만별로 좀 더 큰 애들이 많이 있어요. 이게 같은 시기에 나온 거라고요? 네, 얘네가 한 일주일, 2주일 사이의 애들입니다. 근데 그 유독 좀 성장 속도가 빠른 애들이 있기 때문에 그런 성장 속도 뒤처지는 애들을 위해서
이렇게 좀 산란상이 은신처 역할을 하는 겁니다. 사주씨 거기서 뭐 하세요? 그물로 뭐 뜨세요? 아, 지금 저 수입 개체 중에 저희 인터넷 판매 카페가 있는데 거기에 수입 개체를 이제 사진 찍어 올리기 위해서 선별하는 중입니다. 그러면 지금 뜨시는 게 수입 개체예요? 네, 수입 개체입니다. 아, 이 녀석들이 수입 개체예요? 네, 맞습니다. 와, 오, 이름이 뭐예요? 아이스 브레이크라고 하는데요. 아이스 브레이크? 네, 이제 얘네는 체형이 일반 물고기들이랑은 다르게 위에 지느러미랑 아래 지느러미가 위에가 대칭이 돼요. 여기 보시면은 위아래가 이제 대칭이 되고요. 꼬리 지느러미도 보시면은 이제 저기 중간 선을 기점으로 위아래가 대칭이 되는. 약간 전어 느낌도 있어요, 약간. 전어 같은 느낌. 근데 사진을 왜 안 찍고 자꾸 뭘 찾으세요? 아, 지금 이게 한 쌍을 맞춰서 저희가 사진을 찍기 때문에 저 암수를 또 이렇게 네, 나누고 있는 겁니다. 암수 구분도 하실 줄 아세요? 네. 사진 찍으시는 거예요, 이제? 네, 맞습니다. 사진을 저 포토박스에 안 하고 여기다가 하시네요, 이렇게? 아, 네. 이게 물 조절이 좀 쉽게 돼서 저는 이것로도 많이 사용을 하고 있습니다. 근데 이렇게 핸드폰으로 찍으시면 사장님이 핸드폰도 사줘야 되는 거 아닌가요? 그러지 않아요? 또 뭐 하세요, 지금은? 아, 지금은 저 메다카 사육 상자에 떠 있는 찌꺼기 같은 것들을 좀 떠내주고 있습니다. 찌꺼기가 어디 있어요? 아, 요런 초록 색깔, 요런 것들. 네. 불순물 같은 게 생기나 봐요. 네, 얘네가 이제 그 물이 조금 오래 되면은 이제 여기서 이런 찌꺼기 같은 게 좀 부력이 생겨서 위로 좀 많이 뜨게 되는데, 그렇게 되면은 저희 같은 입장에서는 뭐 양식업이기도 하지만 또 일반 소매로도 판매를 하는 업장이기 때문에 이제 조금 보이는 게 깔끔하게 유지를 하려고 매일 아침에 최대한 건져주고 있습니다. 근데 진짜 원래는 얼굴이 하얘셨죠? 하얀 편은 아니고. 아니, 왜냐면 여기로 살짝살짝 보이는 살이 아, 색깔이 너무 달라가지고 버스랑 혹시 이거 네. 강제로 혹시 노동착취 당하거나 여기 혹시 감금돼서 일하거나 그런 건 아니죠? 아, 그런 건 없죠. 그렇죠. 신한 염전노예 뭐 이런 그런 거 전혀 아니죠? 예. 아니, 사주님 아까부터 쉬지 않고 계속 일을 하고 계신데 네. 여기 뭐지? CCTV로 누가 지켜보고 있어요? 아닙니다. 그냥 원래 이렇게 열심히 일하세요? 예, 맞습니다. 아, 지금은 뭐 하세요? 지금은 이제 개체들 사육 상자가 너무 더러워서 좀 리셋을 해주려고 하고 있어요. 아, 리셋도 하세요? 네, 리셋도 합니다. 어떻게 해요, 리셋은? 저희 같은 경우에는 이제 너무 워낙에 규모가 크다 보니까 이제 좀 심하게 오염이 됐다라고 판단이 되는 토온 같은 경우에는 리셋으로 새물로 갈아주고 있습니다. 그러면 리셋은 뭐 위에 부유물이랑 물고기 같은 걸 먼저 건져야겠네요? 네, 맞습니다. 약간 멀리서 보면 네. 분식집 아저씨 같아요. 뭔가 떡볶이 이렇게 뒤집는 것 같고 앞치마하고 물고기들이 생각보다 잘 안 잡히네요. 네, 그래서 저희가 이 큰 뜰채를 항상 이용하고 있어요. 뭔가 되게 재밌어 보여요. 근데 이게 일이면 재미없겠죠? 솔직하게 말하세요. 아무도 없습니다, 지금. 재미있다고는 말 못하겠습니다. 근데 다 건진 애들은 또 왜 이렇게 쳐다보세요?
지금 얘네가 그 수입 들어오고 나서도 가끔씩 후천적으로 기형이 발생할 때가 있어요. 그래서 저희가 한 번씩이라도 이렇게 좀 체크를 해주는 겁니다. 뭐 하시는 거예요? 아, 이렇게 물을 빼고 있습니다. 기계로 빼는 거였어요? 네, 맞습니다. 아, 저는 사람이 이렇게 물 갖다 버리는 줄 알았더니 아니네요. 아, 저희가 이제 이게 60리터인데 60리터는 혼자 들기가 어려우니까 사장님이 이렇게 전동 모터를 또 사주셨어요. 아, 사장님이 좋은 분인가 봐요. 좋은 분입니다. 이게 물이 빠지는 거예요? 네, 맞습니다. 우와, 물이 쭉 빠져요. 네, 물이 좀 빨리 빠져요. 와. 근데 저의 짧은 생각으로는 네. 이거 기계 안 쓰고 그냥 바닥에 부어버리면 되는 거 아니에요? 저희가 원래 처음에는 바닥에다가 이제 조금 부었는데 저희가 이게 그 평탄화 작업을 하면서도 조금 이제 바닥에 기울기가 생겨버렸어요. 그래서 어떤 곳은 이제 좀 웅덩이가 좀 많이 진다거나 뭐 그런 경우가 생겨서 이제 이 넓은 공간에서 물을 다 바닥으로 빼버리면 물이 좀 고이는 곳이 많이 생기더라고요. 그래서 이제 사장님이 생각해내신 방법이 그냥 모터로 바로 개수대 쪽으로 버릴 수 있게, 그래서 이걸 사용하고 있습니다. 와, 물이 벌써 빠졌는데요? 아이, 상자가 생각보다 컸네요, 이렇게 보니까. 네, 많이 큽니다. 60리터가 들어가는 상자입니다. 진짜 하긴 그거 안 사줬으면 노동청 신고해도 할 말 없었다. 상자가 많이 컸네요. 아, 이거 이제 수세미로 다 닦으시는 거예요? 네, 맞습니다. 어릴 때 꿈이 뭐였어요? 어릴 때 그냥 돈 많은 백수가 돈 꿈이었어요. 많은 백수요. 여기서 상자 닦고 계실 줄 아셨어요? 아, 리셋 이제 물 채우는 거예요? 네, 맞습니다. 아, 근데 이 물은 어디서 나오는 거예요? 지하수예요? 저희 물은 일반 상수도 사용하고 있습니다. 아, 일반 상수도예요? 네. 어떻게 사장님 근데 급여 같은 건 만족하세요? 지금은 만족하고 있습니다. 뭐 급여를 뭐 저 상자로 받는다거나 메다카로 받는다거나 그런 건 아니죠? 맞다면 윙크 한번 해주세요. 그렇지는 않습니다. 그러지 않고요? 예. 방금 윙크 하신 것 같은데? 사주님 근데 여기에 물을 지금 받으면 네. 여기다 물을 넣어버리면 온도 쇼크가 생기잖아요. 네. 그러면 넣으면 안 되는 거 아니에요? 저희가 그래서 다쳤어요? 조금 배웠네요. 배웠어요? 네. 바로 산재 처리하세요 진짜 이거. 네, 살짝 배웠습니다. 아 다행이네. 사주님 근데 5시 퇴근 아니에요? 맞습니다. 지금 5시 넘은 것 같은데 집에 가야 되는 거 아니에요? 저희가 이제 매주 주말마다 저희 이제 야외 남는 공간에서 캠핑을 하게 되는데요. 캠핑을 해요? 네. 이번 주부터 시작합니다. 저도 그래서 오늘 퇴근하고 어차피 캠핑 같이 참석하기 때문에. 그분은 일의 연속 아닌가요? 사장님이랑 캠핑한다고 하면 하기 싫을 것 같은데 그렇진 않나요? 저는 기대하고 있습니다. 지금은 뭐 하세요? 지금은 개체들 알 수거를 해주고 있습니다. 알을 낳았으면 이제 그거를 수거하는 거예요? 네, 맞습니다. 그럼 하나하나 이거 다 봐야겠네요 스펀지 수세미를. 네, 맞습니다. 아유, 노동이 쉽지 않네요. 근데 뭘 쓰시는데요? 저희가 이게 지금 뭐 데스노트 같은 건가요? 지금 종어, 수입 개체 종어도 마찬가지고 이제 치어 같은 경우에도 개체들이 서로 섞이면 안 되기 때문에 저희가 이름표를 작성하고 있는 겁니다. 아, 그러고 알이랑 같이 띄워놓는 거예요? 네, 맞습니다. 이런 거. 근데 이렇게 알 막 대박으로 건지면 네. 어때요? 뿌듯하지 않아요? 느낌이 어때요? 네, 좀 기분이 좋습니다. 좋아요. 쾌감 같은 게 있어요? 네. 오, 처음으로 웃는 모습을 본 것 같습니다. 사주님. 네. 근데 저는 여기 양식장이라고 들었는데 여기 뭐 창고에 네. 뭐 이렇게 뭐 작동선이 같은 것들이 되게 많네요. 여기는 뭐 하는 공간이에요? 창고는 저희 이제 용품들이 많이 진열이 되어 있는 곳인데요. 근데 이제 저희 같은 경우에는 국내에서 메다카 전용 용품을 많이 수입도 하고 개발도 하고 그러고 있습니다. 아, 그러면 여기 있는 것들이 대부분 이제 메다카 용품들이에요? 네, 맞습니다. 아. 지금 여기 바로 보이는 것도 아니, 사주님 뭘 자꾸 일을 계속 하세요? 네? 지금 또 뭐 하시는 거예요? 지금은 치어 브리딩 개체들의 치어를 이제 사이즈별로 분류해 주는 작업을 하고 있습니다. 왜요? 저희가 이게 아까도 말씀드렸다시피 이제
비슷한 시기에 나온 개체들도 좀 유독 성장 속도가 좀 빠른 개체들이 있기 때문에 좀 성장 속도가 느린 아이들은 빠른 애들한테 좀 치이고 그래서 성장을 하지 못해요. 그래서 이제 기존에 태어난 애들 중에서 사이즈가 좀 작다 하는 애들을 이제 그 다음 태어난 아이들이랑 사이즈가 비슷하면 합사를 시키는 식으로 하고 있습니다. 아, 이렇게 해서 그 작은 아이들을 지금 분리를 하시는 거예요? 네, 맞습니다. 눈도 좋아야겠네요. 그래서 안경을 쓰셨군요. 원래 시력 2.0이었다가 여기 일하면서 0.2 됐다는 얘기가 있던데 진짜였네요. 실제로 여기서 일하면서 좀 메다카 키우는 이런 실력도 좀 늘었어요? 좀 감각적인 게 좀 는 것 같아요. 근데 솔직히 알아서 하는데 자꾸 시키면 좀 그렇지 않아요? 근데 제가 이제 생각하는 우선순위랑은 또 다르니까 사장님 말을 따르는 쪽으로 하고 있습니다. 이건 확실히 세뇌입니다. 제가 봤을 때. 이분. 와, 너무 이쁘다. 얘네도 되게 이쁜데 얘는 무슨 메다카예요? 얘네는 이제 마릴린이라고 하는 애들의 F1인데요. 지금은 아직 선별 단계 전이라서 흰 통에서 사육을 하고 있고 기본이 체외광이 되는 애들입니다. 그래서 체외광이 좀 잘 차오른 애들은 나중에 검은 통에서 축양을 진행해서 지금 이런 색이 좀 진하도록 축양을 합니다. 근데 체외광이라고 하시면 네. 체외광이 뭔지 모르시는 분들 있잖아요. 설명 한번 할 수 있어요? 체외광은 이제 여기 위에서 보시게 되면 위에서요? 네. 잠시만요. 이렇게 위에 하얗게 좀 반짝이는 게 보이실 겁니다. 아, 위에서 반짝이는 게 체외광이에요? 네, 이런 게 체외광입니다. 근데 이제 체외광이랑 좀 다른 것 중에 하나가 이제 라메라고 있는데, 라메는 그 일반 반짝이 점 붙여놓은 것처럼 그렇게 좀 반짝거리는 게 특징이고요. 체외광은 몸 전체적으로 좀 이렇게 빛이 나는 게 체외광입니다. 사주님 혹시 몇 살이에요? 25살입니다. 군대도 갔다 왔어요? 네, 다녀왔습니다. 그러면 사주님 앞으로 꿈이 뭐예요? 일단은 지금 SNR에서 메다카에 대해서 좀 더 많이 배운 뒤에 개인 업체를 차리는 게 목표기는 한데, 그럼 경쟁업체가 돼서 SNR 짓밟아 버리겠다 이런 꿈은 제가 당연히 SNR 밑으로 들어가야죠. 사주님 근데 네. 이제 일하다가 사장님한테 혼난 적 없어요? 많이 있습니다. 뭘로 혼나요? 보통은 이제 택배 실수로 한번 혼난 적이 있었고, 택배가 잘못 간 거예요? 네, 이제 발송을 해야 되는 거를 제가 뭐 누락을 시킨다든가 뭐 그런 경우가 있었고요. 아니면은 이제 개체 관리 부분에서 조금 제가 좀 많이 막 시작했을 때 배우는 단계에서 많이 혼나면서 배웠습니다. 그럼 혼날 때는 되게 정강이 맞는 편인가요? 아니면 엉덩이 맞는 편인가요? 제 멘탈이 좀 깨지는 쌍욕을 한다는. 그런 건 아닙니다. 사주님 업무 시간에 뭐 하시는 거예요? 지금 저희 카페 관리하고 있습니다. 아, 카페 관리도 하세요? 네. 저기 밖에서 더운 데서만 하시는 건 아니었네요. 근데 무슨 관리예요? 카페 관리할 게 있어요? 이제 관리보다는 이제 그냥 좀 카페에 올라온 글 같은 것들을 좀 보고 댓글을 단다든지 제가 뭐 글을 작성하기도 하고요. 보통 저희가 이제 일반 그 SNR 본 카페랑 장터 카페랑 이제 나눠서 분리해서 관리를 하고 있는데, 저는 주로 장터에다가 그날 개체들을 찍어서 올리는 일을 많이 하고 있습니다. 우와, 뭐야? 거의 분신 자살급으로. 와. 사주님. 네. 어때요? 캠핑하니까? 재밌습니다. 재밌어요? 네. 직장 이거 일의 연속 아닌가요? 지금 여기 사장님이랑 같이 하면? 그냥 손님처럼 그렇게요. 생각하고 즐기고 있습니다. 그래요? 근데 다 본인이 또 혼자 치우고 그러는 건 아니죠? 뭐 사장님이 같이 치워주실 거라고요. 지금 밖에서 사람들 캠핑하는데 혼자 뭐 하세요 여기서? 저희 라면 물 끓이고 있습니다. 라면 끓여오라고 시키신 거예요? 되게 이쁘다. 1분 라면 어떻게 보셨습니까? 네? 1분 라면. 일본 라면이라고요?
진짜 맛있겠네요. 원래 라면 빨리 익힐수록 맛있는 거라서. 와. 다리 튀었지. 미안하다. 사수 씨 잘 자요. 안녕히 주무십시오. 네. 사장님 근데 여기 그 메다카 여기는 왜 애들이 색깔이 다 달라요? 얘네는 지금 입문용 메다카로 저희가 이제 큰 통에다가 같이 합수해가지고 그렇게 판매하고 있습니다. 아 섞어놨다가 입문용으로 판매하시는 거예요? 네. 아 요거는 이렇게 브리딩하는 건 아닌가 보네요 그냥. 네, 아닙니다. 근데 이렇게 알록달록 있는 것도 되게 이쁘네요. 네, 이게 선별 중에 조금 이제 좀 아쉬운 거나 뭐 비선별 위주로 좀 모아둔 어항이에요. 사장님 근데 여기 보니까 네. 통에다가 수건을 끼워놨어요. 이건 왜 그래요? 수건을 이제 끼운 이유는 야외 사육 같은 경우에는 이제 비가 오잖아요. 그래서 빗물이 이제 넘치는 걸 방지해주기 위해서 이렇게 수건을 걸어주면 이 수건이 걸린 위치까지 수위 조절이 됩니다. 아 물이 자동으로 이제 수건을 통해서 나가는 거예요? 안녕하세요. 안녕하세요. 잘 주무셨어요? 네, 잘 잤습니다. 아. 근데 오늘 토요일인데 쉬는 날 아니에요? 저는 지금 주 6일을 하고 있어서, 지금 야, 그러니까 말할, 야, 네가 계속 치어도 주 6일이지. 야, 원래 저희 주 5일입니다. 아, 주 5일입니까? 네, 원래 주 5일. 야, 이제 뒤에 말을 하려고. 아, 2주를 쉬었어요? 야, 끝까지만 얘기해. 네, 알겠습니다. 네. 아, 2주를 쉬어가지고 이렇게 또 네, 맞습니다. 오늘도 또 상자 닦는 걸로 하루를 또 시작하시네요. 네, 맞습니다. 아침에 얘기하는 거 이제 주 6일에 산재까지 없어가지고 완전 정신 나락 보내려고. 얘네 혹시 이름이 뭔가요? 얘네는 삼색체강 리얼롱핀이라고 합니다. 아, 삼색 체해강. 네, 그냥 일반적인 삼색에서 그 등에 빛이 나는 체해강이 들어갔고 이제 지느러미가 기존보다 훨씬 좀 긴 리얼롱핀이라고 보시면 돼요. 아. 오, 이렇게 또, 이게 뭐라 하지? 술잔 같은 데다 보니까 진짜 위에가 엄청나게 빛나네요. 이게 이제, 이거는 이제 라메가 아니라는 거죠? 체해강이라는 거죠? 네, 이렇게 이제 들어가는 게 체해강이라고 합니다. 아, 이쁘네요. 롱핀은 진짜 롱핀이네. 그래서 리얼 롱핀인가 봐요. 얘네는 완전히 검은색이네요. 네, 맞습니다. 오, 이름이 뭐예요? 얘네는 이제 음영이라고 하는데요. 이제 이렇게 그 보통 메다카는 배지 반응이라고 그 보호색 개념이 있어서 이렇게 밝은 통이나 투명한 곳에 들어가면은 색이 빠지기 마련인데 얘네들은 그 보호색 개념이 없는 그런 올 블랙 계열의 채색의 아이들이고요. 그리고 또 특징이 이제 이렇게 히카리 체형의 롱피는 저 스왈로우가 들어가 있습니다. 사주씨, 여기 오로치 브리딩이라고 써있는데, 이거 지금 브리딩 개체잖아요. 네, 맞습니다. 근데 지금 위에 보니까 뭐가 막 떠있어요. 이거 뭐 벌레 알 같은 거 이거 빨리 빼내야 되는 거 아니에요? 아, 이거는 지금 사료를 급여한 지 막 얼마 안 된 상태라 이 사료가 물에 떠 있는 거예요. 아, 사료예요? 네. 아, 애들이 그러면 여기서 이제 사료를 띄워놓으면 이렇게 먹나 봐요. 네, 맞습니다. 오, 근데 좀 많이 준 거 아니에요? 평소보다는 조금 많이 들어가요. 아, 그래도 사주님, 여기는 약간 주황색빛 나는 친구들인데, 네. 이 친구들은 이름이 뭐예요? 얘네는 이제 베니아자미라고 합니다. 특징이 또 히카리 체형이고요. 그리고 또 투명린이라고 해서 그 비늘의 형태의 한 종류인데 그 투명린의 특징으로 이제 블랙림이라는 게 있습니다. 투명린에만 들어가는 형질인데 이제 그 블랙림이 이렇게 여기 검은색에 들어가는 그물망 형태의 아니, 무슨 자동차 옵션처럼 막 뭐가 막 있네요. 뭐 투명림, 블랙림 막 이렇게. 네, 맞습니다. 형질이 이제 여러 가지로 나뉘는데 거기서 다양하게 이제 조합이 가능한 게 메다카입니다. 아, 흰색에 보면 이런 느낌이네요. 네, 맞습니다. 좀 더 착해 보이네. 약간 무서웠는데. 얘는 이름이 뭐예요? 얘는 약간 생선 같다. 얘는 레이브라고 하는 품종입니다. 레이브. 네. 아, 가수 이름 같은데. 오, 되게 반짝거리고 이쁘네요.
네, 맞습니다. 보시면은 이제 지느러미에도 네, 빛나는 게 들어가는데요. 근데 저 궁금한 게 네. 얘네들은 얼마예요? 얘네는 지금 수입 개체 정가로는 35만 원. 아 그렇게. 너무 이쁘다. 여러 마리 있으니까 더 이쁘네. 이거 저랑 짜고 네. 2마리만 빼돌려가지고 네. 제가 키우실래요 그냥? 모를 것 같은데? 개체가 많아서 모를 거 아니야 사장님도. 그럴까요? 사장님! 사장님! 와 사주님 이거는 진짜 이쁘다. 이거 위에서 보니까 뭔가 진짜 약간 보석 같은 느낌도 들고. 얘는 이름이 뭐예요? 얘네는 황금블랙이라고 하는 종입니다. 황금블랙. 네. 와 제가 보석이란 말이 좀 맞았네요. 맞습니다. 이게 얘네도 이제 체형이 히카리 체형인데요. 원래 히카리 체형의 특징이 저기 보시면은 등에 하얗게 빛이 들어간 거 보이세요? 아 등에 하얗게 빛이 들어가면 히카리 체형이에요? 네, 이게 꼭 빛이 들어가서 히카리 체형이 아니라 히카리 체형은 이런 식으로 빛이 조금씩 들어갑니다. 네. 히카리 체형의 특징 중 하나군요. 네, 맞습니다. 아, 황금블랙도 네. 흰색 통에 보니까 또 다른 매력이 있네요, 또. 네, 맞습니다. 이런 애들은 이제 흰 통에서 봤을 때 여기 지느러미가 이제 좀 이렇게 노란 빛으로. 아. 와, 이거는 너무 이뻐가지고 제가 직접 고른 건데, 얘는 이름이 뭐예요? 얘네는 이제 핑크 사파이어라고 하는 품종입니다. 와. 이번에 수입이 들어왔는데요. 이제 보시면은 채색이 조금 핑크빛이 나고요. 아, 그러네. 핑크빛이 있네요. 네. 아, 보석 같다. 비단인 거 보고 사람들이 이제 어항 속에 보석이라고 하잖아요. 네. 이거는 좀 더 이제 가지기 쉽고 조금 휴대가 쉬운 보석이네요, 이거는. 사수님, 얘도 되게 반짝거리고 이쁜데요? 얘는 호박라메 마르코라고 합니다. 이제 등지느러미가 없으므로 상면에서 봤을 때 이제 그만큼의 라메의 분포도가 더 늘어나기 때문에 라메로서 이제 마르코 형질의 가치는 좀 있다고 보는 겁니다. 얘는 어떤 개체예요? 얘네는 이제 황금 리얼롱핀이라고 하는 품종입니다. 황금 리얼 롱핀. 네. 얘도 그럼 리얼 롱핀이니까 롱핀이 좀 긴 것 같고, 네, 뒤에 맞습니다. 끝이 또 좀 황금색이네요. 네, 맞습니다. 사수님, 얘네는 어떤 친구들이에요? 얘네는 극라메 성화라고 하는 아이들입니다. 극라메. 네, 이제 라메가 보시면은 얼핏 보면은 일반 철강처럼 보이지만 자세히 보시면은 점이 이제 빼곡하게 들어간 게 보이실 거예요. 그게 라메예요. 네, 이게 이제 다 라메인데 이제 라메가 많아서 극라메 성화입니다. 보니까 메다카가 이런 자연광에서 되게 이쁘게 나오는 것 같아요. 네, 맞습니다. 일반 이제 조명에서도 충분히 이쁜 게 메다카지만 또 자연광에서는 또 실내 조명이랑은 또 다른 느낌을 받기 때문에. 사주씨, 여기 보면, 네. 잘 보면 물벼룩들을 키우고 있어요. 네. 이거를 왜 키우시는 거예요? 이것도 분양하시는 거예요? 뭐예요? 이거는 이제 물벼룩은 분양은 안 하고요. 저희가 이제 개체 수가 워낙 많다 보니까 이제 한 번씩 사료 대신에 생먹이로 급여하는 목적으로 이제 번식을 하고 있습니다. 아, 그럼 여기 있는 애들을 이렇게 떠가지고 여기다 주는 거예요? 네, 맞습니다. 아, 그럼 먹어요? 네, 그래서 보통 이렇게 보시면은 이걸 청수라고 하는데요. 청수. 네, 이제 녹조가 낀 물이라고들 많이 말씀하시는데 이제 이런 물에서 물벼룩이 번식 같은 거를 좀 활발하게 하기 때문에 이런 물에서 이제 이렇게 분리형 상자로 물벼룩을 가둬놓고 가두리 양식처럼 그렇게 번식을 합니다. 요거는 제가 너무 이뻐서 직접 고른 건데, 얘는 등에서 반짝거리는 거랑 패턴이나 이런 게 되게 특이해 보이는데요? 네, 얘네는 이제 녹광 흑백식이라고 하는 친구입니다. 와, 얘는 인기 없어요? 인기 엄청 많을 것 같은데? 얘네는 이제 독특해서 좋아하시는 분들은 꽤 좋아하실 만한 그런 품종이라고 생각합니다. 여기는 이제 주말마다 캠핑할 때 아이들 동반해서 오시는 분들을 위해서 개놓은 풀장입니다. 아,
뭐 하세요, 사주 씨? 이제 스트레스 받을 때마다 이렇게 풀고 있습니다. 혹시 아까 혼나서 혹시 화나신 거예요? 아닙니다. 그런 건 아니고요. 예. 사주님, 근데 여기 물고기 되게 많잖아요. 네. 근데 생물이다 보니까 죽는 애들도 나올 것 같은데 네. 죽으면은 대표님한테 안 혼나요? 저는 혼나진 않습니다. 그럼요. 이제 저한테 이 하우스 관리를 맡겨주셨기 때문에 뭐 개체가 죽는 거에 대해서 사장님한테 말씀을 드리는데 야! 이거 왜 죽었어 이거? 어? 이거 네가 죽을래? 괜찮으세요? 괜찮습니다. 기분도 안 좋으신 것 같은데 제가 뭐 배달 음식이라도 좀 시켜드릴게요. 감사합니다. 사장님, 혹시 여기 죄송한데 배달되는 음식이 없나요? 없는데요, 여기? 이 정도로 시골이라고, 여기? 사장님, 근데 여기 시골이잖아요. 엄청 네. 시골인데 배달의 민족도 안 되는데 네. 여기 찾아오는 손님들이 있어요? 간혹 가다 방문을 해주시긴 하는데 보통은 저 혼자 항상 가게를 지키고 있습니다. 야, 네 혼자 있는 날은 그게- 며칠 없잖아. 그게 아니라 이제 같이 오늘 진짜. 야, 니 아까 산재 주 6일에 뭐 혼자 해. 다시 갈까요? 여기 오기도 힘들고 저도 힘들고 제 거 아니니까 굳이 안 오셔도 됩니다.